హాయ్ గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్ సోనా ఆఫీషియల్ కర్నూల్. ఈ రోజు మన వీడియోలో మన కర్నూలులోనే బెస్ట్ టూరిస్ట్ స్పాట్ అయితే ఇప్పుడు మీకు చూపించబోతున్నాను. ఇంకొక ఇంపార్టెంట్ విషయం ఏంటంటే, ఈ టూరిస్ట్ స్పాట్ కి వెళ్లే రూట్ లో ఒక ఊరు మునిగిపోయి కనిపించింది. ఆ ఊరు ఎందుకు మునిగిపోయింది, ఆ ఊర్లో జనాలు ఏమయ్యారు అన్న విషయాన్ని తెలుసుకోవాలని అక్కడ చుట్టుపక్కల ఉన్న వాళ్ళని అడిగి ఇన్ఫర్మేషన్ అయితే గ్యాదర్ చేసుకున్నాము. ఇప్పుడు ఆ ఊరు గురించి కూడా ఈ వీడియోలో ఎక్స్ప్లెయిన్ చేస్తాను. వీడియో అయితే చాలా ఇంట్రెస్ట్ గా ఉండబోతుంది. మిస్ అవ్వకుండా చూడండి. లెట్స్ స్టార్ట్ ద వీడియో. లాస్ట్ వీడియోలో బెలూన్ కేవ్స్ వీడియో చూపించాను కదండి. అక్కడ నుండి ఒక 10 కిలోమీటర్స్ లోపు ఇప్పుడు మనం వెళ్ళబోయే ప్లేస్ ఉందండి. ఇంతకీ ఆ ప్లేస్ ఏంటంటే ఔక్ బోటింగ్. ఇక్కడికి బోటింగ్ చేయడానికి చాలా ప్రాంతాల నుండి ప్రజలు వస్తూ ఉంటారు. బోటింగ్ ఎక్స్పీరియన్స్ కూడా చాలా బాగుంటుంది. ఇప్పుడు మనం అక్కడికే వెళ్తున్నాము. ఇంకొక విషయం, బాగా వర్షాలు పడినప్పుడు ఇక్కడ దగ్గరలో ఉన్న ఒక కొండపైన వాటర్ ఫాల్స్ వస్తాయంట. ఆ ప్లేస్ కి మనం ఎక్స్ట్రా అమౌంట్ పే చేస్తే డైరెక్ట్ గా మనకి బోట్ లో అక్కడికి తీసుకొని వెళ్తారంట. ఇది సమ్మర్ కాదు కాబట్టి మాక్సిమం కొన్ని వాటర్ అయినా వస్తాయని అనుకుంటున్నాను. ఆ హోప్ తోటే ఇప్పుడు అక్కడికి వెళ్తున్నాను. చూడాలి మరి, ఒకవేళ మన లక్ బాగుంటే ఆ ప్లేస్ ని కూడా నేను మీకు కవర్ చేసి చూపిస్తాను. ఇక్కడ చుట్టుపక్కల వ్యూ అయితే ఈరోజు చాలా బాగుంది చూడటానికి. స్కై ఇంకా ఈ రెండు కొండల మధ్య ట్రావెలింగ్ ఎక్స్పీరియన్స్ అయితే నెక్స్ట్ లెవెల్ ఉంది. నేను నా ఇంట్రోలో ఊరు మునిగిందని చెప్పాను కదా, ఆ ప్లేస్ ని మీరు లెఫ్ట్ లో చూడొచ్చు. ఈ ఊరు పేరు వచ్చేసి చెర్లోపల్లి విలేజ్ అంటారు. ఈ చెర్లోపల్లి విలేజ్ వచ్చేసి కొన్ని సంవత్సరాల క్రితం ఈ రిజర్వాయర్ కి చాలా దగ్గరలో ఉండేదంట. అలా ఉండడం వల్ల ఎక్కువ ఫ్లడ్స్ వచ్చేవి. అది ఒక రీజన్ అయితే, ఇంకొక రీజన్ వచ్చేసి గవర్నమెంట్ కూడా ఈ రిజర్వాయర్ ని పెద్దగా చేయాలి అని, ఇది ఒక ముప్పు ప్రాంతం అని ఆ ఊరిని డిసైడ్ చేసి వీళ్ళకి మనం వచ్చే దారిలో రామాపురం అనే విలేజ్ దగ్గరలో పునరావాసం కలిగించారు. అలా ఇక్కడ నుండి జనాలు ఈ ఊరిని వదిలేశాక రిజర్వాయర్ పెద్దగా అవడంతో ఈ ఊరు మునిగిపోయింది. ఇప్పుడు చూడండి, మీకు ఇక్కడ చాలా క్లారిటీగా కనిపిస్తుంది. ఇక్కడ ఉన్న ఇండ్లు కానీ చెట్లు కానీ క్లియర్ గా కనిపిస్తున్నాయి. ఇంకా మనం ఇప్పుడైతే ఈ ఔక్ బోటింగ్ స్టాప్ దగ్గరికి అయితే వచ్చేసామండి. అక్కడ మనకి కనిపిస్తుంది టూరిజం వాళ్ళ హోటల్ అండి. ఫాస్ట్ గా లోపలికి వెళ్ళి నేను ఎప్పుడెప్పుడు ఈ బోటింగ్ ని ఎంజాయ్ చేయాలా అని చాలా ఎక్సైట్మెంట్ తో అయితే ఉన్నాను. ఈ టూరిజం బయట వ్యూ అయితే ఇలా ఉంది. చాలా సూపర్ గా ఉంది. లొకేషన్ మాత్రం సరదాగా వన్ డే ఫ్యామిలీతో ఎంజాయ్ చేయడానికి ఒక బెస్ట్ ప్లేస్ అండి. మేము బెలూన్ కేవ్స్ చూసుకొని ఇక్కడికి వచ్చేలోపు ఆల్మోస్ట్ గా టైం వచ్చేసి 3 o'clock అయింది. ముందుగా లోపలికి వెళ్ళి బిర్యానీని అయితే ఆర్డర్ చేసాము. బిర్యానీ వచ్చేసి 220 పడింది. క్వాలిటీ వైజ్ గా వచ్చేసి 1 person కి అయితే సరిపోతుంది. టేస్ట్ వైజ్ గా అయితే పర్లేదు, ఓకేగా ఉంది. ఇక్కడ అక్వేరియం ట్యాంక్ లో ఒక పెద్ద ఫిష్ అయితే మీరు చూడొచ్చు.
ఇక్కడే ఫ్యామిలీస్ ప్రైవేట్ గా డిన్నర్ చేయడానికి స్టాల్స్ అయితే అరేంజ్ చేశారు. ఇంకా బోటింగ్ విషయానికి వస్తే స్లో బోటింగ్ వచ్చేసి పర్ పర్సన్ కి 150 పడుతుంది. స్పీడ్ బోటింగ్ వచ్చేసి పర్ పర్సన్ కి 200 అంటండి. మేమైతే స్పీడ్ బోటింగ్ అయితే తీసుకున్నాము. ప్రజెంట్ వాటర్ ఫాల్స్ అయితే రావట్లేదంట. సో వెళ్ళి కూడా వేస్ట్ అన్నారు. వాటర్ ఫాల్స్ ఉన్నప్పుడు బోట్ లో అక్కడికి వెళ్ళడానికి పర్సన్ కి 1000 రూపీస్ అయితే చార్జ్ చేస్తారంట. ఇక్కడ మీరు చూసుకుంటే నా లెఫ్ట్ సైడ్ ఇంకా రైట్ సైడ్ లో అయితే 2 బోట్స్ ఉన్నాయి. ఒకటి వచ్చేసి స్లో బోట్ అంటండి, ఇంకొకటి వచ్చేసి మీడియం స్పీడ్ లో అయితే వెళ్తుందంట. ఇంకా ఇక్కడే పెడల్ బోట్స్ కూడా ఉన్నాయంట, అవి మనమే తొక్కుకుంటూ వెళ్ళాలి. ఇప్పుడు మన స్పీడ్ బోట్ అయితే స్టార్ట్ అయిపోయింది.
ఇలా జరిగిందండి నా బోట్ జర్నీ. చాలా బాగా ఎంజాయ్ చేశాను. మళ్ళీ ఇక్కడ నుండి రిజర్వాయర్ బ్రిడ్జ్ నుండి పైన నుండి కూడా చూపిస్తాను. ఆ వ్యూ కూడా ఒకసారి చూసేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.